พี่น้อง ซุมเจ้าจำสี่ผู้บ่าวห้าวโด่งๆ ได้บ่ ประมาณ 10 กว่าปีที่ผ่านมาเนาะ เป็นการรวมตัวกันของศิลปินหมอลำแนวอินดี้ ไม่ว่าจะเป็นเก่ง ก้อง ห้วยไร่ วี นฤบดินทร์ แล้วก็เบนซ์ เมืองเลย พี่น้องเอ๋ย ร่วมกันสร้างสรรค์ผลงานเพลง โดยมีคุณแม่บานเย็น รากแก่น เป็นครูผู้ฝึกซ้อมในตอนนั้น พี่น้องเอ๋ย เพลงออกมาที่ดังๆ เพลงหนึ่งก็มันเป็นไปบ่ได้ สมัยนั้นก็ถือว่าดังพอสมควรอยู่ พี่น้องเอ๋ย แต่ก็ไม่ถึงกับขั้นฮุ่งเฮียงเหลียงเหลี่ยม มันก็เลยไปต่อบ่ได้ ต่างคนก็เลยต่างแยกย้ายไปบัดเนี่ย พอแต่แยกย้ายไปปุ๊บ ก้อง ห้วยไร่ ไปเฮ็ดเพลงเดี่ยว ศิลปินเดี่ยว ดังกว่าหมู่กับผลงานเพลง ไสว่าสิบ่ถิ่มกันนะ จากนั้นแล้วก็มีเพลงต่อๆ ต่อๆ เรื่อยๆ มา เป็นศิลปินได้ออกงานออกนั่นทั้งนั้นทั้งนี้ ดังกว่าหมู่ ก้อง ห้วยไร่ บัดนี้เล่าดึงเปลี่ยนๆ มารวมตัวกันอีกครั้ง พี่น้องเอ๋ย หลังจากวี นฤบดินทร์ ลงจากวงของบอย ศิริชัย หมอลำใจเกินร้อย ก็ว่าลงไปพักยก พอแต่พักยก ได้พักยกปุ๊บ ก้องก็เลยให้สี่คนมารวมตัวกันอีกครั้ง พี่น้องเอ๋ย มาร้องเพลงร่วมกัน ซุมเจ้าเห็นบ่ มีก้อง ห้วยไร่ มีเบนซ์ เมืองเลย มีวี นฤบดินทร์ พี่น้องเอ๋ย แต่ว่าเก่งนี่ เอ๊ะ หน้าตาเก่งนี่เปลี่ยนแปลงไปเนาะ ไม่เหมือนเก่า พี่น้องเอ๋ย บัดนี้วีลาวก็มาโพสต์ว่า บ่คิดว่าสิจำพวกเฮาได้หลายปานนี้ สี่ผู้บ่าวห้าวโด่งๆ รอชมผลงานของพวกเรานะครับ สร้างสรรค์โดยก้อง ห้วยไร่ เร็วๆ นี้ ว่าซั่น สิมีโปรเจกต์ออกมารวมกันอีกหนึ่งครั้ง เป็นการ เขาเอิ้นว่าหยัง รีเทิร์นติพี่น้อง ของสี่ผู้บ่าวห้าวโด่งๆ ก็รอติดตามผลงานตอนต่อไป พี่น้อง ลาวก็ดูแลเพื่อนฝูงลาวดีๆ เนาะ ก้อง ห้วยไร่ บ่แม่นว่าดังผู้เดียวแล้วก็สิถิ่มหมู่ถิ่มซุม ลาวเอาเอิ้นวีนี่ ลาวเอิ้นแล้วเอิ้นอีก เพราะว่าเป็นคนสกลนำกัน พี่น้องเอ๋ย ว่าสิมีโปรเจกต์ มีหมอลำ แต่งหมอลำให้ บัดนี้พอดีกับวีก็ได้พักจากหมอลำใจเกินร้อย ก็เลยมารวมตัวกันเฮ็ดเพลง เฮ็ดซิงเกิลอีกเทื่อหนึ่ง อีกผู้หนึ่งก็เบนซ์ เมืองเลย บ้านข่อยนี่ตั๊ว สมัยเป็นบ่าวเบนซ์หล่อๆ บัดนี้ก็ตามยุคตามสมัยลาวก็สิอวบขึ้นแหน่จักหน่อย พี่น้องเอ๋ย แต่ก็รูปทางดังคมคือเก่า มารอชมผลงานสี่ผู้บ่าวห้าวโด่งๆ ในการรีเทิร์นมาพบกันอีกหนึ่งรอบ ว่าสิเป็นจั่งใด สิฮุ่งเฮียงเหลียงเหลี่ยมดีบ่ เป็นกำลังใจให้เด้อ สำหรับสี่ผู้บ่าว ก้องนั่นบ่ห่วงดอก ลาวดังอยู่แล้ว วีนั่นพักยกมา มาอยู่กับก้องก็ดังๆ คือก้อง เบนซ์ เมืองเลย บ้านข่อยก็ดังๆ คือกัน เก่งนั่น เอ๊ะ คือหน้าตาเปลี่ยนไปว่าเก่งนี่ จั่งใดก็เชียร์ทั้งสี่คน รอติดตามผลงานเพลงสี่ผู้บ่าวห้าวโด่งๆ ก็แล้วกัน เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ